大家好，今日我要分享嘅係2024至2025年度舊曲新詞創作比賽嘅冠軍作品。第一個係4年級嘅冠軍作品，得獎者係4A 班吳天雄同學，歌名係《自信之歌》，讓我哋嚟欣賞一下啦。天生我材必有用，要自強，要自信，無論前方多崎嶇，努力會到達。好好聽，好勵志嘅歌詞。第二個係5年級嘅冠軍作品，歌名係《勇敢去出發》，得獎者係伍思廖子豪同學，請大家細心欣賞。張開夢的翅膀，風雨中也能翱翔，心有光，不迷茫，勇敢向前飛。接下來係6年級嘅冠軍作品，歌名係《自信之光》，得獎者係陸師官樂希同學，請大家細心欣賞。掀起綠光透明霧，不退縮，不慌張，勇敢追夢，腳步穩，自信是光。呢3首冠軍作品都好好聽啊！石湖精英真係多才多藝啊！哇，咁快就聽晒3首冠軍作品啦！首先要鳴謝歌曲演繹，為我哋唱出舊曲新詞嘅同學係5B 陳之榮同學，而呢個影片嘅製作就係楊乃涵，嘻嘻，就係我啦。大家如果想重溫舊曲新詞作品，可以去校園電視台。拜拜。